విశ్వాసము విశ్వాసము ఆత్మవిశ్వాసం, భగవంతునిపై విశ్వాసం, ఇదే ఔన్నత్య రహస్యము. మనకి ముందు నమ్మకం అనేది ఉండాలి. నమ్మకం ఆ నమ్మకం ఏమంటున్నారు? మన ఆత్మ మీద మనకి నమ్మకం ఉండాలి, ఆ భగవంతుని మీద నమ్మకం ఉండాలి. ఏ గురువులైతే మనకు ఒక మార్గాన్ని నిర్దేశించారో ఆ గురువు మీద నమ్మకం ఉండాలి, ఆ మార్గం మీద ఆ లక్ష్యం మీద నమ్మకం ఉండాలి. ఎప్పుడైతే నువ్వు నమ్మకం ఉందో దాంట్లో ఖచ్చితంగా నువ్వు ముందుకు వెళ్తావు. కానీ ఏదో అంటారు కానీ ఇదేమన్నా మనం సాధించగలమా, లేకపోతే ఇది సాధించినంత మాత్రాన నిజంగా మనం ఆనంద స్థితికి వెళ్తామా, అన్ని డౌట్లే. ఇన్ని డౌట్లు పెట్టుకున్నప్పుడు ఏమవుతుంది అంటున్నారు? నువ్వు ఏది సాధించలేవంటున్నారు. సో ముందు ఏం కావాలంటున్నారు? నీకు పూర్తి విశ్వాసం ఉండాలంటున్నారు. ఎవరైతే గురువులు చెప్పారో ఆ గురువు మీద, ఆ బోధనల మీద, ఏ గమ్యాన్ని అయితే చేరుకోవాలనుకుంటున్నామో దాని మీద, ఈ లక్ష్య సాధన మీద, అన్నిటి మీద మనకు కనుక నమ్మకం ఉందా ఖచ్చితంగా దాన్ని చేరుకొని మనకి కావాల్సిన సహజానంద స్థితి ఏదో దాన్ని మనం ఖచ్చితంగా పొందగలుగుతాం అనమాట. సో అన్నిటికన్నా ముందు కావాల్సింది ఏంటి? విశ్వాసము. నువ్వు ఏ మార్గాన్ని పట్టుకున్నావో దాని మీద ముందు పూర్తి నమ్మకాన్ని ఉంచు అంటున్నారు.